অউ দেখইন ইটা ছোটো মোটো জাগা। অউ দেখইন ইন্ডিয়া ট্রাক, অউ ইটা দিয়া জিনিস যাইবো আপনারার বাংলাদেশো। আমি যাইয়ার এখন ঘাটের দিকে যাইয়ার। তৌফিক ভাইয়ে কইছইন, "কোথায় আপনি?" আমি ইন্ডিয়াত আছি ভাই, আমি ইন্ডিয়ার মানুষ। দিলওয়ার ভাই, ভালা আছি, আপনে ভালা নি? অউ দেখইন ইটা ইন্ডিয়ার ট্রাক, বুঝছইন? হ্যালো ভাইয়া, thank you. পাইছি ফ্ল্যাগ, পাইছি। অখন দেখাইমু আপনারার লাইভ, বুঝছইন না নি? নিচে দেখইন এক্সপোর্ট অর, বিদেশে না দেশে? দাদা, আমি ইন্ডিয়ান, কোরিয়ার। সামনে দেখবা এক্সপোর্ট অর, আমি দেখাইয়ার। দেখইন, ওই দেখইন এক্সপোর্ট অর, ইটা ইন্ডিয়া থাকি এক্সপোর্ট অয়, ইন্ডিয়া বাংলাদেশের বর্ডার ইটা। Thank you তৌফিক ভাই, আপনি অনেক সুন্দর কইছেন, thank you. বিশাল চান্দা, কোন জায়গা ওটা? ইন্ডিয়া, করিমগঞ্জের ইটা। ওই দেখইন ফ্ল্যাগ আপনারার বাংলাদেশের। আচ্ছা, আচ্ছা। না কররা, ভিডিও করা যাইতো না। ঠিক আছে, আমি উপরের দিকে যাই, উপরের থেকে দেখাই। না করেন নি? না করছি দেখানির লাগি। আচ্ছা, ঠিক আছে। এখান থেকে না নি? আচ্ছা, এখান থেকে করা যাইবো তো? আচ্ছা, আচ্ছা, এখানে একটা কাস্টমার মানুষ আছইন, ওই দেখইন বওয়াত, আমারে না করছইন নিচে যাওয়ার লাগি, ঠিক আছে। আপনার নাম কি? আমার নাম শুভেন্দু দাদা। কে কে আছইন কইন? ওই দেখইন আপনারার বাংলাদেশ, আর এদিকেও ইন্ডিয়া। আচ্ছা, আমি আরেকজন দাদার সঙ্গে আছি, দাদারে জিগাইমু কিতা কিতা এখান থেকে এক্সপোর্ট অয়, ইম্পোর্ট অয়। দাদা, এখানো একটা ভিডিও করিয়ার, দেশ বিদেশে সবে দেখরা, আপনে একটু কইয়া দিবা কিতা কিতা এক্সপোর্ট ইম্পোর্ট অয়। এখানে আদা অয়, তারপরে ওই যে কমলা অয়, কমলা অয়। সব কিছু আর কি। আচ্ছা। যত ধরনের জিনিস আছে, আচ্ছা, সবগুলা এক্সপোর্ট অয়। আচ্ছা, আর তারার বাংলাদেশ থাকি ইন্ডিয়াত আমরার কিতা আয়? বাংলাদেশ তনে এদিকে কোনো জিনিস আয় না। হ্যাঁ, হ্যাঁ। ওদিক তনে আয়, সিমেন্ট আয়, তারপরে ওই খাবার ভুজিয়া, বিস্কুট, আচ্ছা, এই সেই সুতারকান্দি বর্ডার দিকে। আচ্ছা, সুতারকান্দি আরো একটা আমরার ইন্টারন্যাশনাল বর্ডার আছে। বর্ডার আছে। তে দাদায় আমারে কইরা যে সুতারকান্দি দিয়া অনেক জিনিস আয়, যেমন বালা বেশি জিনিস, সিমেন্ট টিমেন্ট, ওটা আপনার সিমেন্ট, ভুজিয়া, বিস্কুট, ভুজিয়া, বিস্কুট। আচ্ছা, আচ্ছা। এইগুলা জিনিস। আচ্ছা, আর এদিক থেকে কিতা যায় দাদা? এখান থেকে করিমগঞ্জ থেকে? এদিকে কেনু অরেঞ্জ, তারপরে ওই ধরুন আদ্রক, আদা। আদা, জিঞ্জার। হ্যাঁ। হ্যাঁ। ওগুলা জিনিস যায়। আচ্ছা। জাস্ট আর কোনো জিনিস না। আচ্ছা, এটা একটা পেজ দাদা, সিলেট টু লন্ডন, বাংলাদেশের একটা পেজ। আমি ইন্ডিয়ার মানুষ, অনো থাকি। তে তারাও সিলেটি জানইন, আমরাও সিলেটি জানি। তে আমি ভাবলাম তারারে দেখাই, আস্তা ওয়ার্ল্ডের মানুষে দেখবা, তো লগে থাকবা। আমরার অনেক ভাইয়ে কইরা, কিছু কইতা নি দাদারে কইন, দাদা একটা সুন্দর ইনফরমেশন দিছইন। দীপ ইসলাম ভাই, এভরিওয়ান শেয়ার। আজাদ ভাই কইছইন, "খুব ভালো লাগছে ভাই।" ধন্যবাদ আপনার ভালো লাগার লাগি। Thank you, thank you. তাই দাদায় কইরা thank you. তে আমি একটু সামনে দিয়ে এখন আপনারে দেখাই, চর্চা তো অইছে একটু, আপনারা দেখইন, লাইভ দেখলে একটা ভালা লাগবো। ওই দেখইন আইছে, ওই দেখইন আপনারার বাংলাদেশের ফ্ল্যাগ, একটু জুম করি আমি, দেখরা নি? ইটা এক্সপোর্ট অইয়া যার। অখন দাদা কিতা যার এদিক থেকে? এদিক তনে এখন কমলা যার। অখন কমলা যার, দাদায় কইরা। কমলাটা এদিক থেকে আপনি হ্যাঁ, বাংলাদেশ যাইব। বাংলাদেশ যাইব এখান থেকে কইরা। এটা মানষেও খাইবো, কোম্পানিতো যাইবো, ওই যে আচ্ছা। প্রাণের যে লেচু উচু বনে, আপনার, ও ওটা আর কি। আচ্ছা, একটু ভালা করি কইন তো, কিতা কিতা যায়? কমলা এটা যার যে মানে লিচু বনে যে লিচু, ও লিচুটা দে, তারপরে কমলার ওই যে প্রাণ প্রাণ আছে না, ওগুলা জিনিসটা হয়। আচ্ছা, ওখানে যে প্রাণ আছে। হ্যাঁ, ফ্যাক্টরি যায়, তারপরে যারা মানুষগুলা আছে, তারা যারা টেকা পয়সা আছে, তারা তো লইয়া খাইবো, কেন এটার দাম বেশ। আচ্ছা। বাংলাদেশ 100 টেকা পড়ি যায়, আমরা এখানে 30 টেকা হইলেও মিলে, সস্তা খাইতে পারে। আচ্ছা, আচ্ছা। বাংলাদেশ যারা তো 100 টেকার আছে, তারা তো কিনিয়া খাইতে পারে, কিন্তু যারা টেকা পয়সা নাই, তারা তো আর খাইতে পারতো না। আচ্ছা, আচ্ছা, আচ্ছা। আর এটা বেশিরভাগ ফ্যাক্টরি যায়। ফ্যাক্টরি যায়। আচ্ছা। তে আবার দেখাই আপনারে সামনে দিয়া, দেখইন কতজন মানুষে আছইন লইয়া। নিচে আও, নিচে আও, নিচে আও। দেখরা নি, অন থেকে পুরা জিনিস আর। ইকবাল হোসেন ভাই বলছেন, "Everyone share, thank you." Share দিরা না আপনারা। বোম্বাই তো না, বোম্বাই তো। এটা আপনার যে ওখান যেটা এক্সপোর্ট অইয়া যার, এটা মানে বোম্বে থেকে আয়, ইন্ডিয়ার আরেকটা জায়গা মুম্বাই, ওখান নতুন নাম হইছে, ওইটা থেকে আয়। তে ওই দেখইন, আরেকটু দেখাইমু আগর জায়গাটাও। নিচে আমি যাইতাম পারতাম না হয়তো, নাইলে দেখাইতে পারলাম না। ওই দেখইন, আপনারা বাংলাদেশ যায়, মানুষ যায় স্পোর্ট। ওদিক থেকে মানুষ যায় না? হ্যাঁ। আচ্ছা, আমি একটু জুম করি দেখাই, আর ভিডিও ক্লিয়ার আয়নি কইবা। ওই দেখইন মানুষ যে বওয়াত ইকানো, ইকানো তারা ওয়েট কররা, ওখান থাকিয়া ওই দাদা কয়লাও যায়, শাহজাহান ভাইয়ে কইছইন, ইটা সুতারকান্দি দিয়া যায়। ওই যে বওয়াত তারা, তারা ওখান থেকে যাইবা, মানে এখান থেকে বাংলাদেশ যাওয়ার অইলে, ঠিক আছে? আমিও গেছি ফিউ মান্থস আগে করিমগঞ্জে। ইকবাল হোসেন ভাই কইছইন, thank you ভাই, আবার আইবা। রণবিজয় রঞ্জিত ভাই কইছইন, নমস্কার দাদা, কিতা খবর, বালা নি? খুব বালা। মেরাজ ভাই কইছইন, এভরিথিং ওকে দাদা। দীপ ভাই কইছইন, ফাটাইলা, অইবো, ফাটাইলিতাম আইজ। আর কই গেলা সব? দীপ ভাই, দেরি কররা আইতে, বুঝছইন না নি? ও দেখাই, আর দিদিও আইছইন সঙ্গে। হাই কইলাও দিদি, হ্যালো সবাইরে। তে আমরা আরও কিছু সময় ওদিকে থাকমু। আর আপনারে, ক্লিয়ার আছে দাদা কইছইন, তানভীর আহমেদে কইছইন, ওয়াও দাদা, নাইস লাগে, thank you. Jahangir ভাইয়ে কইছইন, দুবাই থাকি দেখিয়ার। ইকবাল হোসেন ভাই কইছইন, খুব সুন্দর লাগে দাদা। আব্দুল ভাইয়ে কইছইন, আমি জিকাইরাম করিমগঞ্জ কয়লার আলি কত বা? কমলার আলি কত বা? আচ্ছা, দাদাই কইবা, করিমগঞ্জ কমলার আলি কত দাদা? 30 টাকা। 30 টাকা আমরার ইকানো, কিন্তু কিতা করবা দাদা, আপনার ইকানো যাইতে এদি 100 টাকা অই যায়। 100 টাকা অই যায়। দিদিরে নমস্কার দিরা, thank you. দিদি ওদিকে গেছইন গিয়া, তাইনও দেখরা ইতা। আচ্ছা। এটা তো বর্ডার ট্যাক্সর ব্যাপার আছে। আচ্ছা, আচ্ছা, ট্যাক্সের লাগি একটু বেশি হয় না? ট্যাক্সের লাগি। বর্ডার তো, আচ্ছা, সবগুলা আচ্ছা। ট্যাক্স কাটার পরে তারপরে তার দেশে বড় অই যায়। তারপরে টাকার বেশ, আমরা তারা এখানে টাকাটা ছোট। ছোট, আচ্ছা, আচ্ছা। এখন এখানে আবার বাদে এখানে যদি 100 টাকা আয়, এখানে হ্যাঁ, হ্যাঁ। আমরা রয়ে যাইবো, আচ্ছা, আচ্ছা। প্লাস আপনার আচ্ছা, ওই যাইবো আচ্ছা। 75 টাকা। আচ্ছা, আচ্ছা, আচ্ছা। তখন আরেকটা নৌকা আর ওইদিকে দেখছইন, আশা করি ভালো লাগে। তো ভাই কইছইন আমি ইয় থেকে দেখিয়ার, আব্দুল মোমেন, না বা, 45 থেকে 50 টাকা আলি। তে তো বালা, মানে আমরার তো আইডিয়া নাই, মানে এতটুকু একটু বেশি পড়ে, বুঝছইন না নি? তে দাদায় মানে যেটা ইনফরমেশন আছে, ওই দেখইন আরেকজন আইছইন নৌকা নিয়া, তাইন অইছইন আমরার ইন্ডিয়ান কাস্টমের মানুষ, ওই দেখইন ওখানো কাস্টমের মানুষ বওয়াত, তাইন চেকিং কররা। ঠিক আছে, পুলিশ চেকিং করিয়া করিয়া যাইরা, সব কিছু দেখরা কিতা ইম্পোর্ট অর এক্সপোর্ট অর। বাংলাদেশের জিনিস দাম ইন্ডিয়ার দ্বিগুণ। ইটা কিতা করবা দাদা? ইটা তো ইকোনমির উপরে থাকে, জিডিপির উপরে থাকে। দাদা কাকে বলে ভাই? দাদা, নিজের থেকে বড় যারে, তারে দাদা কওয়া যায়। ইন্ডিয়ার দাদা একটু বেশি চলে। বুঝছেন? বিলাল ভাই জিগাইছইন। আর কইবা আর কিতা দেখতা, আমি আপনারে আরেকটু দেখাই, আবার আইয়া দাদার সঙ্গে কথা কইমু। ওই দেখইন, ওই দেখইন একটা ইন্ডিয়ার, দেখরানি, নৌকাটা ইন্ডিয়ার। এটা আপনার বাংলাদেশ থেকে গিয়া এখন জাস্ট আইলো। আর দেখইন নদীটা, এটার নদীটার নাম কিতা কাকু? কুশিয়ারা নদী। কুশিয়ারা নদী নদীটার নাম। ইকবাল হোসেন ভাই, সবাই শেয়ার করুন, নিশ্চয়ই শেয়ার করবা। ইকবাল ভাই, দেরি অইছে আপনার আইতে। আচ্ছা, আবু মিরাজ ভাই, এক্সিলেন্ট দাদা, thank you Abu Miraj भाई। आप कैसे हैं अबू मिराज भाई, थोड़ा बताइएगा। और हम लोग अभी दिखाएंगे बाकी सारी चीज़ें। देखिए, बहुत सारी चीज़ें यहाँ से जा रही है, তো আমি চেষ্টা করমু একটু হিন্দিতেও কইতাম। कतर থেকে দেখিয়ার, thank you so much Rahman भाई, वाचिंग फ्रॉम कतर। आप कतार से देख रहे हैं, बहुत सही लग रहा है हमको। इकबाल हुसैन भाई, thank you. Italy থেকে দেখরা আলী, শাহাদাত আলী ভাই, thank you Italy থেকে দেখার লাগিয়া। মিতিকা মায়া দিদিয়ে কইরা আমি শেয়ার করছি ভাই, thank you share করার লাগিয়া। ওই দেখইন উপরে আমরার ইন্ডিয়ার জায়গাটা। বেগম দিয়ে কইছইন thank you. Dilwar ভাই কইছইন ওয়াও, बोरखेला दादा, from Borkhela, thank you from watching from Borkhela. हम लोग ठीक है, आप कैसे? हम बढ़िया हैं, बस आपकी दुआओं से सही है। আর কিছু কইবা নি দাদা? আপনে তো ইকানোর আছইন, আর কিতা কিতা এক্সপোর্ট অয় বা কিরকম কিতা? ওগুলা জিনিস হয়। আচ্ছা, আচ্ছা। এছাড়া বারা কোনো জিনিস হয় না। কোনো জিনিস হয় না। তো এটা সারাদিন এক্সপোর্ট হয় নি? হ্যাঁ, সারাদিন হয়। রাত্রেও এক্সপোর্ট হয়? না, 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 5টা পর্যন্ত। 5টা পর্যন্ত, দাদায় কইরা আমরার এক্সপোর্ট হয়। 5টা পরে বন্ধ। 5টা পরে বন্ধ হয়। দাদার নামটা জানি? আক্তার হোসেন। আক্তার হোসেন দাদা, আমরার একটু জিনিস কইতা হয় কিতা না। আপনে কোনো ইম্পোর্টের মধ্যে আছইন নি এটার মধ্যে? আমি গাড়ির ড্রাইভার আর কি। আচ্ছা, এই গাড়ির ড্রাইভার মানে ইন্ডিয়ান সাইডে? ইন্ডিয়ান সাইডে। আচ্ছা, গাড়ির ড্রাইভার, আপনে গাড়ি দিয়া এই জিনিসগুলা আনছইন। আচ্ছা, এই জিনিসগুলা যেমন বোম্বে থেকে, আর আমরার লোকাল করিমগঞ্জের কিতা জিনিস যায় তারার বাংলাদেশে? লোকাল ওগুলোও যায় আর কি। আচ্ছা, আচ্ছা, আস্তে আস্তে ততক্ষণে আমি বিদায় নিমু। দেখবা ভিডিও, সিলেট টু লন্ডনের সঙ্গে থাকবা। और फिर दोबारा मिलेंगे फिर से कोई एक लाइव लेके, कल या परसों तक मैं आऊँगा फिर से। Thank you, thank you so much everyone for watching Sylhet to London. সব সঙ্গে থাকবা আর দেখবা। Thank you. আর কিতা আছইন, কিলা আছইন, কিতা না, সব জানাইয়া যাইবা। আর বালা থাকবা সবাই, সালাম নিবা, সব দেশের বিদেশের বন্ধুরা সব সালাম নিবা, থ্যাংকস জানাইরা। শাহজাহান ভাই কইছইন ধন্যবাদ। আর সব বালা থাকবা, সবরে আমার শুভেচ্ছা রইল। আর কোন কোন জাগা দেখবা আমারে একবার কইবা, আমি সবরে দেখাই দেখাই লইয়া যাইমু। আজকেরটা কিরকম লাগলো আপনারা ইনবক্স করবা, জানাইবা। সিলেট টু লন্ডন পেজের সঙ্গে থাকবা, সিলেট টু লন্ডন পেজের সঙ্গে থাকলে সবে দেখাইবা।